এখন মরবা কুনদিন ইখান জানা আছে তো আপনার? মালাকুল মউত আজরাইলে শেরপুর আইয়া ফোন দিবা তো? না ভৈরবর পুলে উঠিয়া কইবা, "আমি আগুয়াই গেছি, তুমি রেডি অই যাও"? ইলা কিছু আছে নি? কিন্তু মরা লাগবো নি না লাগতো না? সময় বেশকম অইবো নি? لكل أمة أجل إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। 1 মিনিট আগ পিছ অইতো নায়, টাইম অইলে তো খতম অইবো। মাতইন না? মরা লাগবো তো? তে মরা লাগবো, কিন্তু আমি আপনে জানি না কুন দিন, কুন জাগাত, কুন অবস্থায় মউত অইবো। অইন্য নবীর উম্মতর লাগি আইন আছিল, মউতর 40 দিন আগে তওবা করলে তওবা কবুল, এর বাদে তওবার দরজাত লাল ফ্ল্যাগ টাঙ্গাইল অইযিতো, এখন আর যুদি তওবা করো, তওবা হবে না। আল্লায় কইন, আমার হাবিব, আপনার উম্মতর লাগি আমি আল্লায় ই আইনটা ঠিক রাখলাম না, বহাল রাখলাম না। আপনে নবী কামলিওয়ালার ইজ্জতে আপনার উম্মতর লাগি আমি আল্লায় ছাড় দিলাইলাম। ওগো আমার হাবিব, আপনার উম্মতর 40 দিন নায়, 40 ঘন্টা নায়, 40 মিনিট নায়, আপনার উম্মত সকরাতর সময় গলা বায় গেড় গেড় ডাক আরম্ভ অই যাইবো। আর অউ সময় যুদি আপনে নবীর উম্মতে যুদি বাহুশে তওবা করিলাইতো পারে, আপনে নবী কামলিওয়ালার ইজ্জতে আপনার উম্মতর তওবারে কবুল করিয়া আল্লায় মাফ করিয়া দিলাইমু। ই সুযোগটা স্বাভাবিক নায় রে ভাই। সারা জীবনর গুনার তনে পরিত্রাণ পাইয়া জান্নাতো যাইবার পথ। সুবহানাল্লাহ। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর ওসিলায় ই জমিনরে আল্লায় আমরার লাগি বড় সহজ করিয়া দিছে। সুবহানাল্লাহ। قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على। ই বিশ্বাস আমরার আছে নি? সৃষ্টি জগতর বাদশাহীর মালিক কে? আল্লায় যারে ইচ্ছা বাদশাহী দিতা পারইন, যার গেছ তনে চাইন বাদশাহী ছিনাইয়া নিতা। আল্লায় রাত্রি তনে দিন করইন, দিন তনে রাইত বানাইন, গরিবরে ধনী বানাইন, ধনীরে গরিব বানাইন, বাদশারে ফকির বানাইন, ফকিররে বাদশা বানাইন। সব ক্ষমতা কার আতো? বড় করি কউক্কা, কার আতো? إن الله على كل شيء। সমস্ত ক্ষমতার মালিক কে? বড় করি কইতে অইবো কে? ই আল্লাহ আছইন নি এখন? না কুনুবা ভিজিটো গেছইন কি? বুঝইন জানো, বিজালায় মাথা খেলে কইয়া। ইদানিং মুসলমানে কিছু কাম অকল করে, বুঝা যায় আল্লায় ইতা দেখরা না, আল্লায় ইতা হুনরা না। নাউজুবিল্লাহ। ইদানিং মুসলমানে কিছু কাম অকল করে, বুঝা যায় আল্লায় ইতা দেখরা না, আল্লায় ইতা হুনরা না। নাউজুবিল্লাহ। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলম অউ দয়াল আল্লাহ, ফেরাউনে যখন কইলো, "أنا ربكم الأعلى", আমি অইলাম সবচেয়ে বড় খুদা, অউ ফেরাউনরেও তো আমার আল্লায় রিজেক দিছইন না? শুনা ভাই, এনে জুরে মাতউক্কা, দিছইন নি? যে নমরুদে আল্লাহ দাবি করলো, ই নমরুদরে আল্লায় খাবাইছইন না নি? মাতউক্কা, খাবাইছইন নি? আদ জাতির এক বাদশা আছিল, 1400 বছর না 1600 বছর দুনিয়াত বাদশাহী করছে, শেষ পর্যন্ত নিজরে নিজে খোদা দাবি করছে। ইগুরে খাবাইছইন কে? মাতউক্কা। সূরা বুরুজ বার করলে দেখবা, আসহাবে উখদুদরে যেরা ঘটনা ঘটাইছিল, ই বাদশা জুনোয়াস ইগিয়ে শেষ পর্যন্ত আল্লাহ দাবি করছে। নাউজুবিল্লাহ কইন না। আশা করি মনে কয় বুঝাইতাম পারি আর ই কথাটা, যে যে কুনুদিন আল্লাহ মানছে না, এমন নাফরমানরেও দয়া করইন কে? শুনা ভাই, এনু কে? যে মূর্তি পূজা করে তারেও দয়া করইন কে? যে সূর্য পূজা করে তারে দয়া করইন কে? যে গাছ পূজা করে তারে দয়া করইন কে? এক কথায় রহমানাত দুনিয়া, রহমানর খাতিরে এই রহমান দয়ার ভান্ডারে গোটা সৃষ্টি জগৎটারে রিজেক রুটি দিয়া যেইন পালইন, এইন অইলা। এইন দয়াল নি? মাতউক্কা, দয়াল নি? মাশাআল্লাহ। ওয়া রাহিমাল আখিরা। ময়দানে মাশরো নায়, কেবল মউতর বাদ তনে কিয়ামত পর্যন্ত ঘাটে ঘাটে বন্দারে আল্লায় রহিম নামর খাতিরে দয়া করবা। আমার ভাই অকল, তাইলে আমরা ইখান পাইলাম, আমরার আল্লাহ দয়াল, মাতউক্কা, আর রহমান, দয়ালু আল্লাহ, আল্লামাল কুরআন, শিক্ষা দিয়েছেন, কউক্কা, শিক্ষা দিয়েছেন বা শিখিয়েছেন কুরআন। খালাকাল ইনসান, সৃষ্টি করেছেন মানুষ।